สวัสดีเอฟซีทุกท่านทุกคนครับผม ยินดีต้อนรับเอฟซีทุกท่านเข้าสู่ทีมงานของพ่อเฒ่าพารวย พ่อไสวพารวยครับ เอฟซีครับผม มื้อนี้ก็แห่งว่ามาย้ำโค้งสุดท้ายให้กับเอฟซีทุกท่านทุกคนนะครับเด้อ เอฟซีครับ มาย้ำโค้งสุดท้ายให้เนาะ เพราะว่าความฝันรู้สึกว่าสิเข้าละละเลขครับ เอฟซีผม แต่ว่าสิเข้าตัวใดก็ยังบ่ฮู้คือกันครับ ก่อนที่เข้าไปชมคลิปก็ให้ใช้วิจารณญาณในการรับชมครับ ทางช่องเป็นสื่อกลาง เสนอไว้เป็นเพียงแนวทางเท่านั้นครับ เอฟซีครับ มักกะจัด ขัดกะผ่าน คันมักคันชอบก็อย่าลืมกดไลค์กดแชร์ให้กับทางทีมงานของพ่อเฒ่าพารวย พ่อไสวพารวยด้วยครับเด้อ เอฟซีครับผม เลขเข้าแล้วล่ะครับ เอฟซีครับผม เพราะว่าฝันดีนะครับเนาะ ฝันว่าได้ไปแหย่คนหลายๆ ฝันว่าได้เข้าไปแหย่ไปนั่นกัน จักไปหยังเขาได้ไปแหย่กันครับ เอฟซีผม ย้ำให้กับเอฟซีทุกท่านทุกคนนะครับเด้อ ล่าสุดก็มาฝันว่าไปไสบุครับ เอฟซีผม ไปเห็นต้นโพธิ์ เห็นต้นโพธิ์ใหญ่ต้นหนึ่งนะครับเนาะ แล้วมีผู้เฒ่าเพิ่นนั่งอยู่ พ่อไสวก็ย่างเข้าไปว่าซั่น ย่างเข้าไปก็เพิ่นก็เลยถามว่า "โตมาหยังล่ะหล่า" ว่าซั่น เบิ่งทรงคือยังคนบ่เฒ่าปานใดครับ เอฟซีผม แต่ว่าพ่อไสวเอิ้น "บักหล่า มาหยังล่ะ" ว่าซั่นว่า "โอ้ย" ว่าซั่นดอก "จักสิไปทางใดดอกพ่อ" ว่าซั่น อันเว้ากับเพิ่นก็ได้ เพิ่นเอิ้นเจ้าของหล่าก็เลยเอิ้นเพิ่นพ่อเนาะครับเนาะ ย่างไปเห็นเพิ่นนั่งอยู่ครับ "เอ้า มาแล้วก็มากินบักแตงนำกันก็สำคัญมากก็ได้" ว่าซั่นครับ เอฟซีผม แตงโมนะครับเนาะ แตงโมเพิ่นมีอยู่หน่วยหนึ่งครับ เอฟซีผม เพิ่นได้ผ่าออกสามเปียงนะครับนะ ให้กินนะ "กินส่ำนั้นก็พอแล้ว" ว่าซั่นว่า "อย่ากินหลายๆ" ว่าซั่นว่า เอ้า กินบักแตงโม พ่อไสวก็กิน บักแตงโมผ่าออกแดงจึ่งๆ นะครับ เอฟซีครับ ก็เลยฟ้าว ก็เลยกิน กินแตงโม กินหยังเรียบร้อยแล้ว ก็เลย เพิ่นก็เลยว่า "กินแตงโมเรียบร้อยแล้วก็กลับซะ" ว่าซั่น "เอ้า คือสิไปไส คือสิให้กลับ" ว่าซั่น ถามเพิ่น "ก็กลับไปโลดแล้ว สิเป็นหยัง" ว่า "กลับไปกลับมาก็มันได้ตัว" ว่าซั่นว่า เพิ่นคือว่าจั่งซั่นเนาะ ซั่น ผู้เฒ่าครับ เอฟซี นั่งอยู่ต้นโพธิ์ เป็นคนใส่ชุดธรรมดาเฮานี่ล่ะ แต่ว่าหั่น อัน เป็นใส่เสื้อหมอฮ่อม แล้วก็ผ้าสโลงครับ ใส่ผ้าสโลง เพิ่นนั่งอยู่นะครับเนาะ เพิ่นนั่งอยู่ผู้เดียว พ่อไสวก็เลยถามว่า "อัน สิกลับไปไสล่ะพ่อ" ซั่นว่า "บ่ทันได้ถามเลยว่าพ่อมาหยังนี่" ว่าซั่น "พ่อมาเฮ็ดหยังอยู่นี่" ว่าซั่น "เอ้า บ้านพ่ออยู่นี่เนาะ" ว่าซั่น เพิ่นว่า "บ้านพ่ออยู่นี่ พ่อก็มานั่งเล่น นั่งหยังเซามีแฮงอยู่นี่ แล้วก็นั่งเล่น แล้วก็สิยามค่ำยามคืนมาก็สิเข้าบ้านตัว" ว่าซั่น "หากินข้าวกินน้ำ โตได้กินบักแตงโม แล้วก็พอให้ส่ำนั้นล่ะ บ่ให้หลาย" ซั่น "แตงโมสามเปียงหนึ่ง" ว่าซั่นว่า สามเปียงผ่าออกแดงคืออันหน่วยหนึ่งหั่นนะครับ เอฟซีผม ผ่าเป็นสามเปียงนะครับเนาะ แล้วเพิ่นก็นั่งเฝ้าบักแตงโมอยู่ อีกหน่วยหนึ่งอยู่ เพิ่นก็บ่อันนั่นไปไส พ่อไสวก็เลยถามเพิ่นก็เรื่องที่ไปที่มาของเพิ่นล่ะ เพิ่นก็ว่าบ้านเพิ่นอยู่หั่นล่ะ ว่าซั่นว่า "อยู่มาแต่โดนแล้วล่ะลูกเอ้ย" ว่าซั่นว่า "อยู่นี่มาแต่โดนแล้ว แต่ว่าบ่ค่อยมีคนมาจักเทื่อ" ว่าซั่นว่า "ก็เพิ่งเห็นโตเดียวละย่างเข้ามา" ว่าซั่น "เห็นโตย่างเข้ามาก็เลยมาถามนี่แหละ" ว่าซั่น ได้ "เป็นจั่งใดงวดที่แล้ว ได้โชคลาภบ่ล่ะลูก" ว่าซั่น "โอ้ งวดที่แล้วหั่นบ่ได้ตัวพ่อ" ว่าซั่น "บ่ถืกเลขตัวนั้น เออ งวดนี้ล่ะมันสิถืก" ว่าซั่นว่า ก็เลยถามเพิ่นว่า "ว่าสิถืกนี่ถืกตัวใดล่ะพ่อ" "โอ้ย ก็นั่นล่ะ อยู่นำตัวหั่นล่ะ บ่ต้องไปเอาหม่องอื่นดอก" ว่าซั่นว่า "เลขก็ได้" ว่าซั่น "สิมีโชคมีลาภก็สิอยู่นำตัวนี่ล่ะ" ว่าซั่นว่าครับ เอฟซีครับ "มันแม่นบ่พ่อ" ว่าซั่น "แม่น" ว่าซั่นว่า "อย่าลืมขึ้นบนลงล่างนำแน่ล่ะ" ว่าซั่น เอ้า คือจั่งเพิ่นคล้ายๆ เพิ่นฮู้ว่าพ่อไสวสิมาเอาเลขเอาหยังนี่ล่ะครับ แต่ว่าเพิ่นบ่บอกตัวเลขเด้ เพิ่นผ่าให้แต่บักแตงโมกิน หน่วยหนึ่งผ่าออกสามเปียงครับ บักแตงโมหน่วยหนึ่งก็วางอยู่ อันคอลออยู่อันข้างๆ เพิ่นนั่นล่ะ เพิ่นก็นั่งอยู่ อันพ่อไสวก็เลยถามว่า "ให้ถามแน่พ่อ" พ่อ ถามเพิ่นอยู่ครับ อันนี้ "พ่ออายุหลายปานใดแล้ว" ซั่น "ห้วย มันก็สิบ่ 90 ขึ้นละบ่" ว่าซั่นเพิ่นว่าครับ บาดนี้มันก็มาตรงกับเลขความฝันของพ่อไสวเนาะครับเนาะ เอฟซีครับผม ก็เลยว่า "กะซั่นให้ลูกถ่ายคลิปได้บ่" ซั่น "เอาถ่ายแม้ ถ่ายโลดลูก" ว่าซั่นว่า พ่อไสวก็เลยหยิบโทรศัพท์เครื่องที่โทรประจำนี่แหละครับ เอฟซีผม เครื่องที่ใส่เบอร์โทร 296 นะครับเนาะ โทรหาเพิ่น อัน ถ่ายเพิ่น ให้เห็นถ่ายคลิปเพิ่น เพราะว่าอยู่ในหั้นมันมีสองซิม มี 35 อีกซิมหนึ่งครับ มี 53 53 35 นะครับ เอฟซีผม ก็เลยถ่ายคลิปเพิ่นนะครับเนาะ แห่งว่าถ่ายหั้นจักถามอีหยังแหน่ตอนถ่ายอยู่หั้นครับ เอฟซีผม ก็ว่าเห็นเพิ่นอยู่ในโทรศัพท์อยู่ เห็นพ่อใหญ่น่ะ เห็นโทรศัพท์อยู่ แต่ว่าหั้นจักเว้าอีหยังกับเพิ่นตอนเว้าหั้นนะครับเนาะ มันมาฮู้เมื่อก่อน มันฮ้อนครับ เอฟซีผม สะเดิดฮู้เมื่อ พอฮู้เมื่อขึ้นมาแล้วก็เลยมาทวนความฝันของเจ้าของ เพิ่นก็บอกว่าเพิ่นอายุ 90 กว่า แต่ว่ากว่าเท่าใดบ่บอก 90 ขึ้น เพิ่นว่าซั่นนะครับเนาะ คิดว่าเลขเจ้าของนี่เข้าแล้ว เพราะว่าผู้เฒ่าผ่าบักแตงโมให้กินสามเปี้ยง มันก็สามมาแล้วครับ บักแตงโมหน่วยหนึ่งก็วางกลมๆ อยู่ก็สิเป็นศูนย์อยู่แล้วเนาะ คันตีผู้เฒ่านั่งอยู่หั้นปุ๊บนี่ก็ ลาวก็สิประมาณส่ำๆ พ่อไหวน่ะ แต่ว่าลาวเอิ้นพ่อไหวลูก แต่ว่าหน้าตาของลาวบ่เฒ่า แต่ว่าลาวบอกว่าลาวอายุ 90 ขึ้นเท่านั้นครับ เอฟซีผม ก็เลยว่า เอ้า มันเข้ากับ เมื่อฮู้เมื่อขึ้นมาแล้วก็มาทวนความฝันเบิ่ง ว่าเข้าเลขเจ้าของละตั๊วเนี่ย ซั่นเลขเข้าละบ่ ซั่นสิเข้าบนหรือเข้าล่างเนาะ ซั่นดอก เพิ่นนั่งอยู่เหง้าโพธิ์แหม คันเพิ่นนั่งอยู่เทิงๆ ก็สิไคแหน่ครับ เอฟซีผม นั่งอยู่เทิงอันง่าโพธิ์ที่ไปเห็นนะครับ มันที่คล้ายๆ กับปีนั้นเนาะ ก็ได้คล้ายๆ กันนี่แหละครับ ความฝันก็ได้ แต่ว่าบ่แม่นหม่องนั้น หม่องใหม่ไปเรื่อยครับ เอฟซีครับ ก็คิดว่า เอ้า เลขเข้าแล้วล่ะ ว่าซั่น แต่มื้อนี้ก็เลยมาฟันธงให้กับเอฟซีทุกท่านทุกคนนะครับเนาะ ให้เอาไปพิจารณาเบิ่งเด้อครับเด้อ ความฝันของพ่อไหวก็มีเท่านี้แหละครับ ฝัน มันก็โค้งสุดท้ายเนาะ คันบ่บอกก็สิว่าจั่งใด คันบ่บอกก็สิว่าคือบ่ย้ำแหน่ คือบ่บอกแหน่นะครับ ก็เลยสิมาบอกเอฟซีทุกท่านทุกคน แต่ว่าพ่อไหวซื้อไว้แล้วล่ะครับ เพราะว่าเจ้าของเอาแต่ความฝันเจ้าของ เลขหม่องอื่นที่ไปหามาหั้นบ่เอาเด้อครับเด้อ แต่ว่ามันสิตรงกับเลขอันหม่องอื่นหม่องนั้นหม่องนี้บ่หั้น มันก็อีกส่วนหนึ่งนะครับเนาะ ก็ถือว่ามันไปตรงกับเพิ่น หรือว่าเพิ่นมาตรงกับเจ้าของ เจ้าของตรงกับเพิ่น ก็สร้างความมั่นใจให้เฮานะครับ เอฟซีผม พ่อไหวก็เลยมั่นใจเลขความฝันเจ้าของงวดนี้ครับ เอฟซีผม เดี๋ยวสิลงให้เอาไว้ครับ เอฟซีผม เลขที่สิลงให้เอาไว้ก็คือมีอยู่ดอกครับ เอฟซีผม เอาเลขตัวนี้ล่ะ เอาครับ ตัวบ่ได้ลงตัวสุดท้ายก็คือ 35 นะครับเด้อ เอฟซีผม เพราะว่ามันเบอร์โทรคือ 3553 ครับ ก็ได้ลงกลับให้กับเอฟซีโลดดอก เพราะว่ามันสี่ตัว เลขเบอร์โทรอันแรกก็ 296 นั่นแหละครับ ที่เอามาถ่ายเพิ่น มาทำคลิป มาเฮ็ดเพิ่นนะครับ มาทำคลิปเพิ่นนะครับเนาะ เพิ่นก็ให้ทำคลิปอยู่ ในความฝันก็ได้ แห่งว่าโทรศัพท์ก็เปิดง่ายๆ ครับ เอฟซีครับผม ย้ำโค้งสุดท้ายครับ ฟันธงนะครับเนาะ โค้งสุดท้าย ความฝันของพ่อไหวเด้อครับเด้อ ความฝันก็คือความฝัน เฮาก็บ่ฮู้ว่ามันสิแม่นบ่แม่น แต่ว่าหั่นเจ้าของก็มั่นใจเจ้าของนั่นล่ะครับ เอฟซีครับผม ก็เลยมาออกคลิปให้กับเอฟซีทุกท่านทุกคนนะครับเนาะ เอา สำหรับตัวเลขแนวทางครับ เอฟซีครับ คือฝันตั้งแต่ต่องวดหั่นได้มา 296 ครับ 296 แล้วก็มี 29 26 96 เท่านั้นครับ เอฟซีผม กับ 10 นะครับเนาะ บัดนี้อันนี้ก็ตั้งแต่ต่องวดคือกันครับ แต่ว่าพ่อไหวลงแค่สองตัวคือ 63 ลง 63 บัดนี้มาไล่มันความฝันเจ้าของนะ เจ้าของสูนให้เขาครับ สูนให้ผู้เพิ่นจูงสามล้อหั่นน่ะ ซึ่งเขาก็สูนให้เจ้าของให้ได้จ่มหน้าจ่มหลังเอิ้นมาเนาะครับเนาะ ก็เลยมา คงสิลืม 063 ก็เลยมาลงให้นะครับ เอฟซีครับผม 063 ตัวนี้บ่ทันได้ลงให้ เพิ่งลงคลิปนี้ครับ คลิปสุดท้ายเนาะครับเนาะ ถามว่าซื้อบ่ตัวนี้ ซื้อคือกันครับ เอฟซีผม ส่วนหลายพ่อไหวซื้อตัวนี้ไว้หลาย ตัวนี้กับตัวนี้นะครับเนาะ แล้วก็กับตัวนี้ซื้อไว้ครับ เอฟซี ซื้อไว้หลาย 06 ได้ซื้อบ่ บ่มีครับ เอฟซีผม ซื้อตั้งแต่สามตัวเอาไว้กับสอง เน้นสองตัวละ เน้น 63 กับเน้น 96 ครับ เอฟซีครับผม 03 นะครับเนาะ 93 63 นี่แหละตัวที่เน้นๆ ครับ เอฟซีครับผม เอาโชคหมานร่ำรวยเป็นเศรษฐีมหาเศรษฐีเด้อครับเด้อ วันที่ 1 เมษายน 2569 นี่ ขอให้เอฟซีทุกท่านทุกคนจงมีแต่ความสุขความเจริญครับ ให้โชคให้หมานให้ร่ำให้รวยให้เป็นเศรษฐีมหาเศรษฐีครับผม สำหรับคลิปนี้ก็ขอจบคลิปไว้เพียงเท่านี้ครับ พ้อกันใหม่คลิปหน้า ขอกล่าวคำว่าสวัสดีครับ สวัสดีงามครับผม